އައްސަލާމު ޢަލައިކުމް. ދާލަންގެ ހަތްވަނަ ޕޮޑްކާސްޓަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ވަޒީފާގެ މާހައުލަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ބޮޑު ބައެއްކަމުގަ ވާއިރު، ވަޒީފާގެ ހައްގުތަކާ ޒިންމާތަކަށް އަޅުގަނޑުމެން ހޭލުންތެރީ ކިހާވަރަކަށްބާއޭ މީ އުފެދޭ ސުވާލެއް. އެހެންކަމުން މިއަދުގެ އެޕިސޯޑްގަ އަޅުގަނޑުމެން ހާއްސަ މި ކޮށްލަނީ ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީގެ މައިގަނޑު އެއް މަސައްކަތް ކަމުގަވާ އެވެއާނަސްގެ މަސައްކަތްތަކަށް. މިއަދުގެ އެޕިސޯޑްގަ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާނީ މި އޮތޯރިޓީގެ އެވެއާނަސް ސެކްޝަންގެ ޑިރެކްޓަރ އަލްއުސްތާޛާ ފާތިމަތު ނުހާ ވަހީދު. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ވިދާޅުވެދެއްވާފާނަންތޯ އެވެއާނަސް ސެކްޝަނަކީ ކޮން މަގްސަދެއްގަ އުފެދިފައިވާ ސެކްޝަނެއްކަން؟ އާދެ، މި ސެކްޝަނަކީ ވަޒީފާ ބެހޭ ގާނޫނުގެ 79 ވަނަ މާއްދާގެ ދެވަނަ ނަންބަރުގެ ދަށުން ގާއިމްކުރެވިފައިވާ ސެކްޝަނެއް. މި ސެކްޝަންގެ މައިގަނޑު މަސައްކަތަކީ އާއްމު ވަޒީފާ ބެހޭ ގާނޫނަށް އަހުލުވެރިކުރުވުން. ދެން މީގެ އިތުރުން ވަޒީފާ ދޭ ފަރާތްތަކާ ވަޒީފާ އަދާ ކުރާ ފަރާތްތަކަށް ބޭނުންވާ ފަންނީ މައުލޫމާތާ އިރުޝާދު ފޯރުކޮށްދިނުން. ސޯ، އަޅުގަނޑުމެންގެ މައިގަނޑު އަމާޒަކީ ވަޒީފާގެ މާހައުލުގަ ދިމާވެދާނެ މައްސަލަތައް، އެ މައްސަލަ ދިމާވުމުގެ ކުރިން އޭގެ ހައްލު ވަޒީފާ ދޭ ފަރާތްތަކާ ވަޒީފާ އަދާ ކުރާ ފަރާތްތަކަށް އެނގި އެއަށް އަހުލުވެރިކުރުވުން. ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ތި ސެކްޝަނުން ކުރައްވަނީ؟ މިދެންނެވި އާއްމުންނާ ވާސިލުވުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރައްވަމުން ގެންދަވަނީ؟ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ގޮތުން އަޅުގަނޑު ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަމުން މިގެންދަނީ. މިގޮތުން ވަޒީފާ ބެހޭ ގާނޫނަށް އާއްމުން ހޭލުންތެރިކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރާ ދަތުރުތަކުގަ ހަމަ ރަށު ފެންވަރުގަ އަޅުގަނޑުމެން ދަނީ ޕްރޮގްރާމްސްތައް ހިންގަމުން، އެވެއާނަސް ސެޝަންސްތައް ނަގައިދެމުން. މި ސެޝަންސްތަކަކީ އަޅުގަނޑުމެން ކައުންސިލްތަކާ ގުޅިގެން ގިނަ ފަހަރު ކުރިއަށް ގެންދާ ސެޝަންސްތަކެއް. ދެން މީގެ އިތުރުން ކުންފުނިތަކާ ދައުލަތުގެ އެކި އެކި އިދާރާތަކުން އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް އަންނަ ވަރަކުން ވެސް އަޅުގަނޑުމެން މިދަނީ ވަޒީފާ ބެހޭ ގާނޫނަށް ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްސްތައް، ސެޝަންސްތައް ނަގައިދެމުން. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ބޭނުންކޮށްގެން ވެސް އަޅުގަނޑުމެން މިދަނީ ޕްރޮގްރާމްސްތަކެއް ކުރިއަށް ގެންދަމުން. އެގޮތުން ދާލަންނަކީ ވެސް އަޅުގަނޑުމެން މިދިޔަ އަހަރުން ފެށިގެން ހަމަ ކޮންޓިނިއުސްކޮށް ކުރިއަށް މިގެންދާ ޕްރޮގްރާމެއް. ދެން މީގެ އިތުރުން ވަޒީފާގެ ބާޒާރަށް އަލަށް ނިކުންނަ، ސްކޫލް ނިންމާފަ ނިކުންނަ ކުދިންނަށް އަމާޒުކޮށްގެން ވެސް އަޅުގަނޑުމެން މިދަނީ ވޯކްޝޮޕްސްތަކެއް ކުރިއަށް ގެންދަމުން. ދެން ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ އޮފީސް، އަޅުގަނޑުމެންގެ އޮފީހުގެ ކައުންޓަރުން ވެސް ހަމަ ވަޒީފާ ބެހޭ ގާނޫނަށް އަހުލުވެރިކުރުމުގެ ގޮތުން ގާނޫނު ސަމަރައިޒް ކޮށްފަ ފަސޭހައިން އަންޑަސްޓޭންޑް ވާނެހެން ލީފްލެޓްތައް ހަދާ، އެ ލީފްލެޓްތައް އެވެއިލަބަލްކޮށް ލިބެން ހުންނާނެ. ގިނަ ފަހަރަށް ވިސްނިފަ މި އޮންނަނީ މި އޮތޯރިޓީއަކީ ހަމައެކަނި ވަޒީފާ އަދާކުރާ ފަރާތުގެ ހައްގުތައް ހިމާޔަތްކުރުމަށް މަސައްކަތްކުރާ ތަނެއްގެ ގޮތުގަ. އެހެންނަމަވެސް ގާނޫނުގައި އެބަ ބުނޭ ދެފަރާތުގެ ހައްގު ހިމާޔަތްކުރުމަށް. އެގޮތުން އަނެއް ވަޒީފާ ދޭ ފަރާތުގެ ހައްގުގަ ތިފަރާތުން ކުރައްވަނީ ކޮންކަހަލަ ކަމެއްތޯ؟ ތީ ވަރަށް ބޮޑު ކޮންސާނެއް އިނގޭތޯ. މި އޮތޯރިޓީ ވެސް ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ހަމައަށް އަންނަ ޝަކުވާއެއް ތީ ވަކި ފަރާތެއްގެ ހައްގު ހިމާޔަތްކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާ ކަމަށް. އެކަމް ހަގީގަތުގައި އަޅުގަނޑުމެން ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާ ކުރާ ފަރާތް ދެ ފަރާތުގެ ހައްގުތައް ވެސް ހިމާޔަތްކުރަން މަސައްކަތް ކުރަމުންދާ. މިގޮތުން އަޅުގަނޑުމެން ހަމަ ވަޒީފާ ދޭ ފަރާތްތަކަށް ބޭނުންވާ ފަންނީ ލަފާ އިރުޝާދު އަޅުގަނޑުމެން ފޯރުކޮށްދެން. ހަމަ އެގޮތުން އަޅުގަނޑުމެންގެ ސެޝަންސްތަކުގައި ވެސް އެ ފަރާތްތަކަށް ބޭނުންވާ މައުލޫމާތުތައް އަޅުގަނޑުމެން ހަމަ ހިއްސާކުރަމުން މި އަންނަނީކީ. ދެން މީގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުން، ވަޒީފާ ބެހޭ ގާނޫނު ލާޒިމް ކުރޭ މުވައްޒަފާ އެއްކޮށް ވަޒީފާގެ އެއްބަސްވުމެއް އެކުލަވާލަން. އެގޮތުން ވަޒީފާގެ އެއްބަސްވުމެއް އެކުލަވާލުމަށް އެ ބޭފުޅުންނަށް ބޭނުންވާ ފަންނީ ލަފާ އަޅުގަނޑުމެން ހަމަ އަރުވަމުން މިދަނީ. ދެން މީގެ އިތުރުން ބަލާކަމަށް ވެއްޖިއްޔާ މުވައްޒަފުންގެ މުސާރައިން އުނި ކުރެވޭނެ ހާލަތްތަކާ، މުވައްޒަފުން ގެންގުޅޭ ކަމަށް ވެއްޖިއްޔާ މުވައްޒަފުންނަށް މުސާރަ ދިނުމަށްފަހު ސްލިޕް އެބަ ހަވާލު ކުރަން ޖެހޭ. އެހެންވީމަ އޭގެ ހިމެނެން ޖެހޭ މައުލޫމާތުތަކަކީ ކޮބާކަމާ، ދެން މީގެ އިތުރުން ސަރވިސް ޗާޖް ނަގާނެ ގޮތާ، ސަރވިސް ޗާޖް ބަހާނެ ގޮތާ، އަދި ސަރވިސް ޗާޖް ނެގުމުގަ ދިމާވާ މައްސަލަތަކާ ގުޅިގެން އަންނަ ޝަކުވާތަކަށް އަޅުގަނޑުމެން އެޓެންޑް އެބަވަން. އެހެންކަމުން ވަޒީފާ ބެހޭ ގާނޫނުގެ އިމުގެ ތެރެއިން ވަޒީފާ ދޭ ފަރާތްތަކަށް ވެސް އެ ލިބެންޖެހޭ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ އެ ކުރަންޖެހޭ މަސައްކަތްތަކަށް އަޅުގަނޑުމެން ވެސް މި އަންނަނީ އެހީތެރިކަން ފޯރުކޮށްދެމުން. އެހެންވީމަ ދެފަރާތަށް ވެސް ހަމަހަމައިން އެހީތެރިކަން ލިބެމުން މިދަނީ ދެއްތޯ؟ ދެން އާދައިގެ މުވައްޒަފެއް ވަޒީފާއާ ގުޅޭ މައްސަލައެއް ދިމާވެގެން މައްސަލައެއް ހުށަހަޅަން ބޭނުންވާނަމަ ކިހިނެއްތޯ ހަދަން ވެސް ވާނީ؟ ތީ އަނެއް ވަރަށް ގިނަ ފަރާތްތަކުން ސާފުކޮށްލަން ބޭނުންވާނެ މައުލޫމާތެއް ކަންނޭނގެ. އަޅުގަނޑުމެންގެ ސެކްޝަނަކީ މައްސަލަތައް ބަލާ ސެކްޝަނެއް ނޫން އިނގޭތޯ. އެކަމް އަޅުގަނޑުމެންގެ ސެކްޝަނުން މުވައްޒަފަކަށް ކަމެއް ދިމާވެގެން އައިސް ހާލަތެއްގަ ވެއްޖިއްޔާ އެކަމުގަ އޮންނަ ގޮތް އަޅުގަނޑުމެން އޮޅުން ފިލުވާދޭނެ އިނގޭތޯ. މިސާލަކަށް ބުނަންޏާމު ޗުއްޓީގެ ކަންތަކުގަ ޗުއްޓީއެއް ނުލިބިގެން މުވައްޒަފަކު އައިއްސިޔާމު އަޅުގަނޑުމެން ކިޔާދެން ޗުއްޓީ މުވައްޒަފަށް ލިބެން ޖެހޭ ގޮތްތައް ކޮބާކަމާ ލިބެން ޖެހޭ ޗުއްޓީތަކަކީ އެންޑް އެ ޗުއްޓީގެ މުއްދަތުތަކަކީ ކޮބާކަން. ދެން އެކަމެއް ހައްލު ނުވެއްޖެ ކަމަށް ވެއްޖިއްޔާމު އަޅުގަނޑުމެންގެ އިންނާނެ އަނެއް ވަކި ސެކްޝަން މައްސަލަ ބަލާ، އެ ސެކްޝަން މައްސަލަ ހުށަހަޅައިގެން ހަމަ ކުރިއަށް ގެންދެވޭނެ. ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން މިދިޔައީ. ދެން ނިންމާލުމުގެ ކުރިން ދަންނަވާލަދެއްވަފާނަންތޯ، ގާނޫނީ ލަފަޔަކަށް ނުވަތަ މި ގާނޫނާ ގުޅޭ ގޮތުން މައުލޫމާތެއް ސާފު ކުރުމަށް ބޭނުންވާނަމަ، އަމަލު ކުރައްވަން ޖެހޭނެ ގޮތަކީ ކޮބާތޯ؟ ރަސްމީ ގަޑީގަ އަޅުގަނޑުމެންގެ ހޮޓްލައިނަށް ގުޅައިގެން މައުލޫމާތު ސާފުކުރެވޭނެ. މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް އީމެއިލް މެދުވެރިކޮށްވެސް މައުލޫމާތު ސާފުކުރަން ހުށަހެޅޭނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް މެދުވެރިކޮށްވެސް ކުރެވޭނެ. ދެން ރަސްމީ ގަޑީގަ އަޅުގަނޑުމެންގެ ކައުންޓަރަށް ވަޑައިގެން މައުލޫމާތު ބޭނުންފުޅުވާ ކޮންމެ މައުލޫމާތެއް ސާފުކޮށްދެވޭނެ އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި މައުލޫމާތުތަކަށް. އުއްމީދަކީ ބެލުންތެރިންނަށް މިއަދުގެ ޕޮޑްކާސްޓުން އެވެއާނެސް ސެކްޝަންގެ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔުން. ދާލަން ޕްރޮގްރާމްގެ އިތުރު އެޕިސޯޑްތަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.